자, 박스나 오늘은 무료 편집 안 하는 컨텐츠 1편이 터졌습니다. 편집 안 하는 거는 브롤스타즈니까. 자, 브롤버 제가 이거 축구 잘 넣었습니다. 한번 브롤버 한번 해보겠습니다. 자, 보면은 이쪽으로 쓱 잡아버리고 이쪽으로는 어이씨 왜 죽었지? 오오오. 자, 저는 골대를 이렇게 맞을게요. 저 괜찮아요. 지금 이쪽에 있거든요. 그러면은 바로 이쪽에서 오케이. 와, 이거 봤죠 제가 봤죠. 이렇게 여기 이대로 보내드리려고만 했잖아요. 자, 여기 이제 불렀죠? 잠시만요. 그러면은 여기 호스하고 있어요. 자, 일로. 자, 이렇게 붙고 넣었다니까요. 이렇게 해서 오늘 브롤볼 마치겠습니다. 재밌게 보시다면 영상 구독과 좋아요 한 번씩만 눌러주시고 롤롤로 하면 더 재미있는 컨텐츠로 뵙도록 하겠습니다. 아무튼 유튜브에서 구독과 좋아요 부탁드립니다. 안녕. 빰바라밤바라밤바라밤바 안녕.